아침부터 기분 좋은 소식을 듣게 되어 기쁘고 감사합니다. 하루하루 많은 분들과 함께 할 수 있어 감사합니다. 오늘도 소중한 사람들과 함께 즐거운 시간을 보낼 수 있어 감사합니다. 건강하게 오늘도 하루를 보낼 수 있어 고맙고 감사합니다. 다양한 것들을 접해볼 수 있는 하루를 보내어 감사합니다. 긍정의 메시지와 선한 영향력을 전달해 주시는 모든 분들께 감사합니다. 오늘도 맛있는 식사를 함께 할 수 있어 고맙고 감사합니다. 시간이 지날수록 순탄하고 순조로운 하루를 보내게 되어 진심으로 감사합니다. 오늘도 하루의 일과를 잘 마무리하고 편안한 시간을 보낼 수 있어 감사합니다. 꾸준히 나와의 약속을 지켜갈 수 있어 정말 고맙고 감사합니다. 감사합니다. 입니다. gesin gg